안녕하세요, 여러분. 오늘 영상에서는 한 명의 선수 영입이 한 팀의 질서와 가치 체계를 어떻게 뒤흔들고 있는지, 그리고 그 파장이 어디까지 번지고 있는지를 집중적으로 이야기해 보겠습니다. 단순한 신인 합류가 아니라 연봉과 전력 평가, 그리고 배구계의 시선까지 동시에 흔들고 있는 한 장면을 따라가 보겠습니다. 정관장 체육관의 공기는 어느 순간부터 분명히 달라졌습니다. 훈련이 시작되기 전에 정적부터 워밍업을 거쳐 전술훈련으로 넘어가는 흐름까지 이전과는 다른 긴장감이 감돌기 시작했습니다. 그 변화의 출발점에는 인쿠시의 합류가 있었습니다. 이 영입은 단순히 빈자리를 채우기 위한 선택이 아니었습니다. 팀 내부에서는 이미 그를 두고 변수라는 표현이 오가기 시작했고, 이 변수는 예상보다 훨씬 빠른 속도로 팀 전체에 영향을 미치고 있었습니다. 가장 먼저 그 변화를 감지한 인물은 고이진 감독이었습니다. 그는 선수 평가에 있어 극도로 신중한 지도자로 잘 알려져 있습니다. 몇 번의 훈련만으로 선수를 띄우거나 섣불리 주전이라는 단어를 꺼내지 않는 스타일입니다. 그러나 인쿠시가 훈련에 합류한 지 불과 며칠 만에 감독의 시선이 머무는 위치가 달라지기 시작했습니다. 움직임이 빠르다는 평가를 넘어 전술을 흡수하는 속도가 다르다는 내부 반응이 연쇄적으로 나오기 시작한 것입니다. 특히 수비 전환 이후 리시브와 연결되는 구간에서 인쿠시의 움직임은 기존 선수들과는 전혀 다른 리듬을 만들어냈습니다. 단순히 공을 받아 올리는 데서 끝나는 플레이가 아니라 그 다음 선택까지 계산된 동선과 판단이 이어졌습니다. 이 장면을 지켜보던 고이진 감독은 훈련 도중 작전을 멈추고 인쿠시만을 따로 불러 세웠다고 전해집니다. 그 장면은 공개적인 칭찬이라기보다는 감독의 전술 퍼즐 속에서 이 선수의 위치를 다시 계산해야 한다는 신호에 가까웠습니다. 정관장은 그동안 전력 기복이라는 고질적인 문제를 안고 있던 팀이었습니다. 특정 포지션에 부담이 쏠리고 경기 후반으로 갈수록 공격 루트가 단조로워지는 구조는 쉽게 바뀌지 않았습니다. 그런데 인쿠시가 합류한 이후 훈련 경기에서 나타난 변화는 분명했습니다. 공격 루트의 선택지가 늘어났고 블로킹 이후 이어지는 세컨드 볼 처리에서 팀 전체 템포가 눈에 띄게 빨라졌습니다. 이는 한 명의 개인 기량만으로 설명하기 어려운 변화였습니다. 팀 전체 톱니바퀴의 회전 속도가 함께 올라간 것입니다. 선수들 사이의 반응 역시 흥미로웠습니다. 기존 주전 선수들 사이에서는 경계와 자극이 동시에 공존하는 분위기가 형성되기 시작했습니다. 같은 포지션의 선수들은 훈련에서 이전보다 훨씬 강한 압박 속에서 경쟁을 체감하고 있었고, 베테랑 선수들 사이에서는 이 한 명의 합류로 경기 흐름이 단순해질 수 있다는 기대감이 동시에 흘러나왔습니다. 인쿠시는 더 이상 적응 중인 신입 선수가 아니라 이미 전력 계산표 위에 이름이 올라간 존재로 인식되기 시작한 것입니다. 여기서 한 가지 중요한 질문이 자연스럽게 떠오릅니다. 과연 인쿠시는 단순한 백업 자원으로 들어온 것일까요? 아니면 애초부터 주전 전환을 염두에 둔 카드였을까요? 이 질문은 단순한 기용 문제를 넘어 팀의 전력 운영과 연봉 구조, 나아가 시장의 평가까지 연결되는 출발점이 됩니다. 그리고 바로 이 지점에서 정관장 내부의 분위기는 조용히 그러나 분명하게 흔들리기 시작합니다. 이 영상을 끝까지 시청해주셔서 진심으로 감사합니다. 도움이 되셨다면 구독을 눌러주시면 큰 힘이 되고 앞으로 더 깊이 있는 이야기를 전하는데 큰 동기가 됩니다. 지금까지는 변화의 시작에 대한 이야기였습니다. 다음 부분에서는 왜 인쿠시가 단기간에 전력으로 계산되기 시작했는지, 그리고 그 평가가 어떤 기준 위에서 만들어지고 있는지를 더 깊이 파헤쳐 보겠습니다. 인쿠시가 단기간에 전력으로 계산되기 시작한 이유는 단순한 감각이나 인상적인 몇 장면 때문이 아니었습니다. 정관장 내부에서 이 선수를 바라보는 기준은 명확하게 전문적인 영역으로 이동하고 있었습니다. 훈련 데이터, 전술 적합도, 그리고 경기 운영 참여도라는 세 가지 축이 동시에 검토되기 시작한 것입니다. 가장 먼저 눈에 띄는 부분은 전술 흡수 속도였습니다. 일반적으로 시즌 중반에 합류한 선수는 기존 시스템을 이해하는 데 상당한 시간이 필요합니다. 용어, 포지션 간 간격, 수비 시 커버 범위, 공격 전환 타이밍까지 모든 것이 이미 굳어져 있기 때문입니다. 그러나 인쿠시는 이 과정을 비정상적으로 빠르게 통과했습니다.
단순히 지시를 따르는 수준이 아니라 전술의 의도를 먼저 읽고 움직인다는 평가가 코칭 스태프 사이에서 나오기 시작했습니다. 훈련 중 가장 많이 언급된 장면은 리시브 이후 2차 연결 구간이었습니다. 정 관장은 그동안 이 구간에서 선택지가 제한되는 경우가 많았고 상대 블로킹이 이를 쉽게 읽어내는 구조였습니다. 하지만 인쿠시가 투입되면서 이 연결 구간의 리듬이 달라졌습니다. 공을 처리한 뒤 바로 다음 움직임으로 이어지는 판단 속도가 빨라졌고 공격 루트가 자연스럽게 분산되기 시작한 것입니다. 이는 단순한 기술 문제가 아니라 경기 이해도의 차이에서 나오는 변화였습니다. 고이진 감독이 이 선수를 바라보는 시선 역시 이전과는 결이 달랐습니다. 그는 훈련 도중 특정 장면에서 인쿠시를 불러세워 개별 피드백을 주는 횟수가 눈에 띄게 늘었습니다. 중요한 점은 그 내용이 기본기 보완이나 실수 지적이 아니라는 점입니다. 대부분의 대화는 이 상황에서 왜 이 선택을 했는지, 다음 장면에서는 어떤 변수가 열리는지에 대한 질문과 토론에 가까웠습니다. 이는 감독이 이미 이 선수를 전술적 파트너로 보기 시작했다는 신호로 해석됩니다. 이 변화는 자연스럽게 기용 패턴에도 반영되기 시작했습니다. 훈련 경기에서 인쿠시는 특정 세트 상황에서 기존 주전과 함께 묶여 테스트되었고 세컨드 유닛이 아닌 핵심 로테이션 안에서 움직이는 장면이 포착됐습니다. 시즌 중 합류한 선수에게는 이례적인 대우입니다. 이는 단기 백업이라는 보호막에서 벗어나 시스템의 일부로 편입되고 있다는 명확한 메시지였습니다. 선수단 내부 분위기도 달라졌습니다. 경험과 이름값으로 유지되던 질서에 균열이 생기기 시작한 것입니다. 코칭 스태프는 더 이상 경력만으로 주전을 고정하지 않았고 훈련에서의 데이터와 전술 적합도를 테이블 위에 올려놓기 시작했습니다. 이 과정에서 인쿠시는 단순히 경쟁자가 아니라 기준을 끌어올리는 존재로 작용했습니다. 훈련 강도가 올라가고 세트 집중력이 이전보다 훨씬 촘촘해졌다는 평가가 나오는 이유입니다. 이쯤에서 중요한 전환점이 하나 등장합니다. 실력이 전력으로 인정되는 순간 그 평가는 코트 안에서만 머물지 않는다는 사실입니다. 팀 내부에서는 이미 인쿠시의 기량이 현재 계약 조건에 비해 과소평가되어 있다는 말이 조심스럽게 오가기 시작했습니다. 시즌 중반 합류 선수라는 이유로 묶여있던 계약 구조가 오히려 이 선수의 가치를 제대로 반영하지 못하고 있다는 인식이 형성된 것입니다. 결국 인쿠시는 지금 이 순간 단순히 잘하는 신입이 아니라 계산해야 할 자원이 되었습니다. 감독은 전술 속에서 그의 역할을 다시 그리고 있고 코칭 스태프는 기용과 책임의 범위를 넓히고 있으며 팀은 이 변화가 어디까지 이어질지를 냉정하게 지켜보고 있습니다. 그리고 이 흐름은 자연스럽게 또 다른 논쟁으로 이어지게 됩니다. 바로 가치와 연봉이라는 현실적인 문제입니다. 여기까지가 인쿠시가 왜 단기간에 전력으로 계산되기 시작했는지에 대한 이야기였습니다. 다음 부분에서는 이 평가가 어떻게 연봉 논쟁으로 번지고 있는지, 그리고 고이진 감독의 발언이 왜 결정적인 불씨가 되었는지를 본격적으로 다뤄보겠습니다. 실력이 전력으로 인정되는 순간부터 논의의 무게중심은 자연스럽게 코트 밖으로 이동합니다. 바로 가치, 그리고 연봉이라는 현실적인 문제입니다. 인쿠시를 둘러싼 논쟁이 단순한 기용 문제를 넘어선 이유도 여기에 있습니다. 정관장 내부에서 이 선수의 이름이 더 이상 훈련장에서만 오르내리지 않기 시작했기 때문입니다. 프로스포츠에서 연봉은 감정이 아니라 구조로 움직입니다. 실력이 재평가되면 숫자는 반드시 다시 계산됩니다. 이것은 예외 없는 공식입니다. 특히 시즌 중반에 합류한 선수의 경우 일반적으로는 단기 계약 혹은 다음 시즌을 전제로 한 보호 구간에 머무는 경우가 많습니다. 급격한 연봉 변동을 피하고 리스크를 관리하기 위한 장치입니다. 그러나 인쿠시를 둘러싼 흐름은 이 공식에서 미묘하게 벗어나기 시작했습니다. 정관장 프런트 내부에서는 조심스러운 이야기가 오가기 시작했습니다. 현재 계약 구조가 오히려 인쿠시의 실제 기량을 반영하지 못하고 있다는 인식이 퍼진 것입니다. 훈련 참여 초기부터 전술 미팅에 자연스럽게 포함되고 특정 세트 상황에서는 기존 주전보다 우선적으로 테스트되는 장면이 반복되자 이 선수는 더 이상 임시자원이 아니라는 판단이 굳어졌습니다. 그리고 이 판단은 곧 숫자의 문제로 이어질 수밖에 없었습니다. 이 시점에서 결정적인 불씨가 하나 던져집니다. 고이진 감독의 발언입니다.
그는 공개석상에서 인쿠시를 특정지어 언급하지는 않았지만 훈련은 거짓말을 하지 않는다. 준비된 선수는 반드시 티가 난다는 짧은 말을 남겼습니다. 이 문장은 겉으로 보면 원론적인 이야기처럼 보일 수 있습니다. 그러나 정관장 내부와 배국에는 이 발언을 결코 가볍게 받아들이지 않았습니다. 고이진 감독은 선수의 가치와 역할을 철저히 분리해서 말해온 인물입니다. 단순한 칭찬형 지도자가 아니며 말 한마디에 불필요한 기대를 실어주는 스타일도 아닙니다. 그런 그가 훈련과 준비라는 키워드를 전면에 내세웠다는 것은 이미 결과가 내부적으로 확인되고 있다는 신호로 해석됩니다. 즉, 이 발언은 출전 시간이나 기용을 넘어 책임과 대우까지 포함하는 메시지에 가까웠습니다. 이후부터 인쿠시를 바라보는 시선은 확연히 달라졌습니다. 단순히 잘하는 선수에서 얼마를 받아야 하는 선수로 질문이 바뀌기 시작한 것입니다. 프런트 실무 라인에서는 시즌 중반 이후 주전 기용이 현실화될 경우 기존 계약 구조를 그대로 유지하기 어렵다는 시나리오가 조심스럽게 검토되기 시작했습니다. 이는 곧 재계약 혹은 조건 조정이라는 민감한 문제로 연결됩니다. 여기서 중요한 점은 이 논쟁이 외부의 과장이나 팬들의 기대에서 시작된 것이 아니라는 점입니다. 출발점은 철저히 내부 평가였습니다. 훈련 데이터, 전술 적합도, 그리고 감독의 판단이 차곡차곡 쌓이면서 만들어진 결과였습니다. 그렇기에 이 논쟁은 쉽게 가라앉지 않습니다. 숫자는 아직 공개되지 않았지만 변화는 이미 시작되었다는 공감대가 형성된 상태입니다. 그리고 이 흐름 위에 또 하나의 축이 겹치기 시작합니다. 팀 내부 논의만으로 끝나지 않는 이유. 바로 시장의 시선입니다. 정관장과 고이진 감독의 판단이 외부 평가와 맞물리는 순간 인쿠시의 가치는 더 이상 팀 내부 문제로만 남지 않게 됩니다. 이 지점에서 자연스럽게 한 사람의 이름이 다시 떠오르기 시작합니다. 바로 김연경입니다. 지금까지는 인쿠시를 둘러싼 연봉가치 논쟁과 고이진 감독의 발언이 왜 중요한 신호가 되었는지를 살펴봤습니다. 다음 부분에서는 김연경이라는 존재가 왜 이 흐름에 결정적인 영향을 미치는지, 그리고 그녀의 시선이 시장을 어떻게 움직여 왔는지를 본격적으로 이야기해 보겠습니다. 인쿠시를 둘러싼 논의가 팀 내부를 넘어 시장으로 확장되는 순간 배국의 시선은 자연스럽게 한 사람에게로 모입니다. 김연경입니다. 그녀는 단순한 스타 선수가 아니라 하나의 기준이자 신호로 작동해온 인물입니다. 김연경이 어떤 선수를 어떻게 바라보는지는 오랫동안 시장의 가격 곡선에 직접적인 영향을 미쳐왔습니다. 중요한 점은 김연경이 특정 선수를 공개적으로 밀어올리는 방식으로 움직이지 않는다는 사실입니다. 그녀는 이름을 반복해서 언급하거나 직접적인 추천 발언을 남기는 스타일이 아닙니다. 대신 원칙에 가까운 말을 던집니다. 실력이 있는데 대우를 받지 못하는 선수는 결국 시장이 바로잡는다. 이 문장은 특정 대상을 지칭하지 않는 것처럼 보이지만 배구계에서는 결코 추상적인 말로 받아들여지지 않습니다. 이 발언이 나온 시점과 인쿠시를 둘러싼 평가 급상승의 타이밍은 묘하게 겹칩니다. 훈련장에서의 위치 변화, 기용 패턴의 조정, 그리고 연봉 구조에 대한 내부 논의가 시작된 바로 그 시기입니다. 배구계가 이를 우연으로만 보지 않는 이유도 여기에 있습니다. 김연경의 말은 늘 결과 이후가 아니라 변화가 시작되는 순간에 던져져 왔기 때문입니다. 그동안 수많은 사례가 이를 증명해 왔습니다. 김연경이 직접 소속된 팀이 아니더라도 그녀의 발언과 시선이 머문 선수들은 이후 시장에서 반드시 다시 평가를 받았습니다. 국내든 해외든 예외는 거의 없었습니다. 그녀의 발언은 스카우트 리포트처럼 구체적이지는 않지만 시장의 방향을 제시하는 나침반 역할을 해왔습니다. 인쿠시를 바라보는 현재의 흐름도 이 구조와 닮아 있습니다. 감독은 이미 전력으로 계산하고 있고 프런트는 그 계산 위에서 연봉 구조를 다시 들여다보고 있으며 시장은 김연경의 메시지를 통해 이 선수의 가치가 올라갈 가능성을 공유하고 있습니다. 이 세 가지 축이 동시에 움직이는 상황은 흔치 않습니다. 보통은 하나가 먼저 움직이고 나머지가 뒤따르기 마련입니다. 그러나 지금 인쿠시는 새 흐름이 한 지점으로 수렴하고 있는 중심에 서 있습니다. 이 지점에서 김연경의 존재가 갖는 의미는 단순한 영향력 이상입니다. 그녀는 배구계에서 실력과 대우 사이의 불균형을 가장 예민하게 감지해온 인물입니다. 그리고 그 불균형이 오래 유지되지 않는다는 사실을 누구보다 많이 증명해 왔습니다. 인쿠시를 둘러싼 현재의 구조는 바로 그 공식 위에 놓여 있습니다.
아직 공식적인 숫자는 공개되지 않았습니다. 그러나 시장은 이미 반응하기 시작했습니다. 관계자들 사이에서 인쿠시는 더 이상 현재 계약만으로 평가할 수 있는 선수가 아니라는 인식이 퍼지고 있습니다. 이것은 단순한 기대가 아니라 감독의 판단과 훈련 데이터, 그리고 김연경이라는 상징적 존재의 메시지가 겹쳐 만들어낸 결과입니다. 이제 질문은 하나로 압축됩니다. 만약 인쿠시가 실제 경기에서도 이 평가를 증명해낸다면 정관장은 어떤 선택을 하게 될까요? 그리고 시장은 어떤 속도로 움직이게 될까요? 이 질문에 대한 답은 이론이 아니라 코트 위에서 만들어질 수밖에 없습니다. 그리고 바로 이 지점에서 또 하나의 사례가 떠오릅니다. 예능 경기라는 틀 안에서조차 전술적 가치를 증명해낸 한 선수의 이야기입니다. 지금까지는 김연경의 시선이 왜 인쿠시의 가치 상승과 연결되는지를 살펴봤습니다. 다음 부분에서는 타미라라는 사례를 통해 한 경기 한 장면이 어떻게 선수의 가격과 평가를 뒤흔들 수 있는지를 구체적으로 이야기해 보겠습니다. 타미라의 사례는 인쿠시를 둘러싼 현재 논쟁을 이해하는데 매우 중요한 참고점이 됩니다. 이유는 간단합니다. 이 선수는 공식 리그 무대가 아닌 예능 경기라는 틀 안에서조차 자신의 가치를 숫자와 흐름으로 증명해냈기 때문입니다. 많은 이들이 가볍게 넘기려 했던 한 경기 한 장면이 오히려 전술과 시장의 본질을 드러내는 계기가 되었습니다. 정관장과의 경기에서 타미라가 투입되기 전까지 원더독스는 흐름을 잡지 못하고 있었습니다. 리시브는 흔들리고 있었고 공격 루트는 지나치게 단조로웠습니다. 상대는 정관장이었고 그것도 결코 만만한 전력이 아니었습니다. B리그 상위권을 다투는 팀을 상대로 예능팀이 주도권을 잡는다는 것은 상식적으로 쉽지 않은 상황이었습니다. 그러나 타미라가 코트에 들어오는 순간 경기의 결이 바뀌기 시작했습니다. 첫 번째 서브는 강하지 않았지만 예상 밖의 궤적으로 날아갔고 정관장의 수비 라인은 순간적으로 멈칫했습니다. 그 결과는 서브 포인트였습니다. 두 번째 서브에서는 리시브가 무너졌고 곧바로 득점으로 연결됐습니다. 세 번째 서브까지 이어지면서 분위기는 완전히 뒤집혔습니다. 단 몇 번의 터치로 경기의 흐름을 바꿔버린 것입니다. 이 장면을 두고 일부에서는 이렇게 말했습니다. 예능이니까 가능했던 장면 아니냐? 몽골리그 출신 선수라서 상대가 방심한 것 아니냐는 반응이었습니다. 그러나 결과는 숫자로 남았습니다. 프로팀을 상대로 세트를 따낸 예능팀, 그리고 그 중심에 타미라가 있었습니다. 이건 연출이나 우연으로 설명하기에는 너무 명확한 결과였습니다. 더 주목할 지점은 타미라의 플레이 방식이었습니다. 그녀의 서브는 단순히 강한 무기가 아니었습니다. 속도, 궤도가 일정하지 않은 서브는 상대의 리시브 리듬을 무너뜨리는 패턴 파괴형 자원이었습니다. 공격에서도 마찬가지였습니다. 타미라는 공을 때리는 순간보다 그 이전의 움직임으로 상대의 블로킹 라인을 흔들었습니다. 이는 전술 속에서 기능하는 선수, 우리가 흔히 말하는 게임 체인저의 전형적인 모습이었습니다. 이 선택의 순간을 만든 인물 역시 중요합니다. 원더독스의 김영 감독은 리시브가 흔들리고 공격이 막히던 시점에서 후보 명단에 있던 다른 선수가 아닌 타미라를 호출했습니다. 이 결정은 팬심이나 연출이 아니라 경기 흐름을 읽은 판단이었습니다. 상대를 혼란에 빠뜨릴 비정형 자원이 필요했고 그 역할에 가장 적합한 선수가 타미라였던 것입니다. 타미라가 서브를 넣기 전 잠시 멈춰 호흡을 가다듬고 자신만의 루틴을 반복하는 장면은 많은 것을 보여줍니다. 그 동작은 우연이 아니라 습관이었고 그 습관은 압박 상황에서도 흔들리지 않는 멘탈의 증거였습니다. 그녀의 서브가 코트를 가르는 순간 정관장의 수비 스텝은 어긋났고 점수는 원더독스 쪽으로 쌓이기 시작했습니다. 이 장면을 벤치에서 지켜보던 김연경의 반응 역시 의미심장했습니다. 격한 리액션이 아닌 짧은 미소, 통할 줄 알았다는 듯한 그 표정은 타미라의 선택이 감이 아니라 계산이었다는 사실을 보여줍니다. 경기를 잃고 필요한 조각을 정확한 타이밍에 끼워 넣는 판단. 이것이 세계 최고 수준의 배구 지능이 만들어내는 장면입니다. 타미라의 퍼포먼스가 던지는 메시지는 분명합니다. 무대의 크기가 선수를 정의하지 않는다는 사실입니다. 예능 경기라는 틀 안에서도 전술 속에서 기능하는 선수는 반드시 드러납니다.
그리고 그 순간은 시장이 선수를 다시 바라보게 만드는 계기가 됩니다. 인쿠시의 현재 상황 역시 이와 닮아 있습니다. 보호 구간, 계약 조건. 배경보다 중요한 것은 결국 코트 위에서 증명되는 전력이라는 점입니다. 지금까지 타미라 사례를 통해 한 경기 한 장면이 어떻게 선수의 평가와 가격을 뒤흔들 수 있는지를 살펴봤습니다. 다음 부분에서는 인쿠시와 타미라 두 사례를 관통하는 핵심을 정리하며 정관장이 어떤 선택의 기로에 서 있는지를 인쿠시와 타미라의 이야기는 서로 다른 무대에서 출발했지만 결국 하나의 지점으로 수렴합니다. 배구에서 선수의 가치는 이름이나 배경이 아니라 전술 속에서 얼마나 기능하느냐로 결정된다는 사실입니다. 정관장이 지금 마주한 선택의 기로 역시 이 단순한 원칙 위에 놓여 있습니다. 인쿠시는 더 이상 가능성이라는 단어로 묶을 수 있는 단계에 있지 않습니다. 감독은 이미 전술 안에서 그의 역할을 다시 그리고 있고 코칭 스태프는 기용과 책임의 범위를 넓히며 실험을 끝내는 국면으로 접어들고 있습니다. 프런트 역시 이 계산을 외면할 수 없는 상황에 놓였습니다. 전력으로 계산되는 선수를 보호 구간이라는 이유만으로 묶어두는 순간 팀은 스스로의 판단을 부정하게 됩니다. 타미라의 사례가 던지는 교훈도 명확합니다. 무대가 작다고 해서 전술적 가치는 작아지지 않습니다. 예능 경기라는 틀 안에서도 흐름을 바꾸는 선수는 존재했고 그 존재는 숫자와 결과로 증명되었습니다. 이는 인쿠시를 바라보는 현재의 논쟁이 결코 과장이 아니라는 사실을 뒷받침합니다. 전력은 증명되었고 이제 남은 것은 그 전력을 어떻게 대우할 것인가 라는 선택뿐입니다. 정관장은 그동안 특정 자원에 대한 의존도가 높아질수록 경기 후반부에서 공격 루트가 읽히는 약점을 반복해왔습니다. 그러나 인쿠시가 전면에 들어오는 순간 이 구조는 달라질 수 있습니다. 리시브 이후 2차 연결에서 선택지가 늘어나고 상대 블로킹은 한 박자 늦게 반응하게 됩니다. 이 미세한 차이는 실제 경기에서 한 점, 두 점의 차이로 이어지고 결국 시즌의 성적을 가릅니다. 여기서 중요한 것은 타이밍입니다. 너무 늦으면 시장이 먼저 움직이고 너무 빠르면 팀 내부의 균형이 흔들립니다. 그러나 지금의 흐름은 정관장이 선택을 미룰 수 있는 단계는 이미 지났음을 보여줍니다. 감독의 계산, 프런트의 고민, 그리고 시장의 시선이 동시에 한 선수에게 수렴하는 구조는 흔치 않습니다. 이런 구조가 형성되었다는 사실 자체가 인쿠시의 현재 위치를 말해주고 있습니다. 결국 질문은 이렇게 정리됩니다. 인쿠시는 가능성으로 남을 것인가? 아니면 전력이 되어 팀의 구조를 바꿀 것인가? 그리고 정관장은 이 변화를 감당할 준비가 되어 있는가? 이 답은 말이나 기대가 아니라 기록과 선택으로 남게 됩니다. 다음 경기, 다음 세트, 그리고 시즌 후반부의 결정적인 한 점에서 인쿠시는 자신의 가격표를 스스로 다시 쓰게 될 것입니다. 이것이 지금 정관장에서 벌어지고 있는 이야기의 본질입니다. 한 선수의 합류가 팀의 질서와 시장의 평가를 동시에 흔들고 있는 순간, 그리고 그 중심에 서 있는 이름, 인쿠시. 이제 판단의 시간은 코트 위에서 시작됩니다.